장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 샵사인 필요한 도구, 드라이버 세트, 핀셋, 청소 도구, 브러쉬 등. 샵사인 1단계, 청소기 분해. 1. 진공 청소기를 전원에서 분리합니다. 2. 드라이버를 사용해 하단 커버를 분리합니다. 나사를 조심히 제거하세요. 샵사인 2단계, 휠 확인. 1. 휠이 제대로 작동하는지 확인합니다. 문제가 있다면 휠을 제거하세요. 2. 핀셋을 사용해 휠의 고정핀을 빼냅니다. 이때 부품이 손상되지 않도록 주의합니다. 샵사인 3단계, 휠 청소. 1. 휠 내부에 먼지나 이물질이 있는지 확인하고 청소 도구를 사용해 깨끗이 청소합니다. 2. 휠의 윤활유 상태도 점검하세요. 필요하다면 윤활유를 추가합니다. 샵사인 4단계, 휠 재조립. 1. 휠을 원래 위치에 맞춰 다시 조립합니다. 2. 고정핀을 다시 끼우고 나사를 이용해 하단 커버를 닫습니다. 샵사인 5단계, 작동 점검. 1. 전원을 연결하고 청소기가 정상 작동하는지 확인합니다. 2. 휠이 부드럽게 회전하는지 확인합니다. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 전화 없음, 이동 없음으로 간편하게 수리를 진행하실 수 있습니다. 수리 전 견적도 제공하니 부담 없이 문의해주세요. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.